Tamilon Bawaga Swim Yumya Yid Yamasabima Bawane Bada Vira Namu Kweja Vira Bionishi Yamma Bawade Tamilon Bawade Bawadeku Yashi Lade Bogu Leshi Bawama And that is she needed a chamber, so in the Myanmar Bawalo Bjord. Balisa Bega, Data Dama, Data Dama, so I'm Myanmar Bawalo, Yinyon Bjorda. A good Leshi Bawama. That she tins as she needed a Bogoria, the Myanmar Bawama, she needed a look to look Bjord. A Gangon look. Yama Bawa Daku, Sunta Dwavi, Sule Kajaro, Tamilon Bawa, no pure. Tamilon Bawa go Balisa Bima, Tamprayar, Tamprayar Sula, Dibuaga Nibiro, Twayame Bawa Daku, Yinyon Biro, Tamprayar, Delutone. Najamulu, Yama Bawa Ma. ဖြစ်တဲ့အခြေအနေကတခုဓမ္မလွန်ဘဝမှာဖြစ်ရမယ့်အခြေအနေကတခုလို့အခြေအနေနှစ်ရပ်ကိုခွဲခြားပြီးတော့ဖော်ပြလေးရှိတယ်။ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားတွေထဲမှာလည်းပဲမျက်မှောက်ဘဝမှာရရှိနိုင်တဲ့အကျိုးကိုဖြစ်ပေါ်စေတတ်တဲ့တရားတဲ့ဓမ္မလွန်ဘဝမှာရရှိခံစားရမယ့်အကျိုးကိုဖြစ်ပေါ်စေတတ်တဲ့တရားလို့ ဒီလိုနှမျိုးခွဲခြားပြီးဟောတယ်ဒေဋ္ဌဓမ္မဟိတမြတ်ဘုရားမှာအကျိုးဖြစ်ထွန်းစေတဲ့အကြောင်းတရားတံပရာယဟိတတမလွန်ဘုရားမှာအကျိုးဖြစ်ထွန်းစေမဲ့အကြောင်းတရားလို့လောကလူတိုင်းလူတိုင်းဟာမြတ်ဘုရားအတွက်သာအလုံးလုံးကြရတာမဟုတ်ဘူးတမလွန်ဘုရားအတွက်ပါအလုံးလုံးကြရတယ် အတွေ့အခေါ်မရှိတဲ့တချို့လူသားများကတော့အေးတမလွန်ဘဝအရေးကိုစဉ်းစားလို့မရှိကြဘူးမြတ်ဘုရားမှာချမ်းသာရင်ပြီးရောနောက်ဘဝကိုသိတာမှမဟုတ်ဘဲနဲ့ဆိုပြီးတော့ကိုကိုကိုတောင်မယုံကြည်တဲ့သဘောပေါ့ကိုမသိဘူးဆိုလို့ဘယ်သူသိမှာတော့နော် นามว่ากูตีดามาบ่ฮู้ลุทินเนี่ยปกกว่านามว่ากูไม่ได้ยินบ่ดูตีมาดงโลไม่จีบ่กูจုံด้วยอ่ะแม้กิสสะกูไม่ตีลุบ่ดูตีมะแลบ่ดูมาตีมาบ่กูตีมาเว้ยหอกล่ะเอ้ดาจังบ่ลุยัสสะพะยากะเดฐิธัมเมสะยอัตถอยอสัตถอตัมปรายิโก อัฏฐาวิตมยาดีราปณิโตติปาวสติဆိုတဲ့ဒေသနာတော်လေးရှိတယ်ဒိဋ္ဌိဓမ္မေစယောအထောမျက်မှောက်ဘဝမှာရရှိရမယ့်အကျိုးယောစတ်သောတံပရာယီကောတံတမလွန်ဘဝမှာရရှိရမယ့်အကျိုးအဲ့ဒီအကျိုးနှမျိုးတည်းမှာอัฏฐาวิตมยาดีတော်အဲ့ဒီအကျိုးနှမျိုးလုံးကိုရအောင်လုပ်နိုင်တဲ့ပညာရှိကိုမှ တကယ်ပညာရှိလို့ခေါ်ပါတယ်ဆိုလိုတာကဒီဘဝကောင်းစားရေးနောက်ဘဝကောင်းစားရေးလို့စဉ်းစားထားဒီဘဝကောင်းစားရေးတသက်ကိုသာလုပ်ပြီးတော့နောက်ဘဝကောင်းစားရေးအတွက်မလုပ်ဘူးဆိုတဲ့ပုဂ္ဂိုလ်တည်းဟာပညာရှိမဟုတ်ဘူးအမျော်မြင်ရှိရမရောက်ဘူးဆိုလိုတာကဒီကနေ့စားရရင်ပြီးတော့နှစ်ဖန်အတွက်မစဉ်းစားဘူးဆိုတဲ့လူမျိုးပေါ့နော် ဒီနှစ်ဖက်ငါကြတော့ဒုက္ခမရောက်ဘူးလားကဲစဉ်းစားကြည့်ကြရအောင်ပုံမြင်တဲ့ကလိုပဲဒီကနေ့အရေးတစ်ခုကစဉ်းစားမယ်နှစ်ဖက်အရေးမတွေးဘူးဆိုတာငယ်စဉ်တောင်ကြီးကလေးငယ်လေးတွေကိုမှတ်လောက်သားလောက်အောင်သင်ထားတဲ့ပုံမြင်ဝတ္ထုကလေးတွေရှိတယ်ပေါ့အဲ့ဒီမှာပွဲစိတ်ကလေးတွေခြာကလေးတွေလူတွေရဲ့မျက်စိထဲမှာလူတွေရဲ့အနီးနားမှာ အလွန်ထင်ထင်ရှားရှားတွေ့ကြရတယ်ဒီပဝက်စိတ်ကလေးတွေကအလွန်အလုံးလုံးတဲ့အကောင်ကလေးတွေနားနေတယ်မရှိဘူးနော်
เออตรุอไตอองเนี่ยมาอสาริผิดติ้นพี่တော့อเมราอสาชาชาพี่เห็นอสากูตูมีเต็งสิผิดติ้นพี่တော့ไอ้หลุนนี่จ้ะณีย้อนญาย่อป้วยเสยหาไอ้เดหลุเต็งไม่ရှိอะหลุหลุแต่จังว่าอังกฤษภาษาฤาเนี่ยมาberry busyซะเต็งหลุหลุได้กองนี่ตะนี้ล่ะตะนี้ซ้าเดหลุไม่หู อาหารยึกขาฤาสู่ซ้องท่าเลยโมยาดีโมฤาอยู่อะไรอาคามาอสาทุกข์ไม่ยอกอยากอ๋อจุดติ้นพี่แล้วเปลี่ยนเส้นท่าจะปะเสกดิเอ๊ะนั่งกองสุดแล้วกองก็တော့ไอ้หลุเปลี่ยนเส้นท่าจะไม่ရှိอยู่กเนยะกเนซาซ้าเสียฤาทุกข์ผู้ไม่กงหลอกผู้หลุดดิโลเทน โมรีเยรีโมรีอยู่อะลุเยรีล้วนตัวได้ค่ะนางกองยี่หาซ้าเสียไม่ใช่หรอกซ้าเสียไม่ใช่หรอกตีสงฆ์ว่าบาเพ็ดเลยตัวก็เนปันเยไม่ด้วยบุดีกันนี่เยไม่ด้วยเลยเนาะเพราะว่าสิ่งนี้เองอะดีกันนี่เยเนี่ยมากาบุเนปันเยไม่ด้วยเลยดีกันนี่แล้วว่าองค์สามเณรเนปันด้วยเลยไม่ใช่เสียไหมเอริทบ่เบ้ ยาสวาบยากะเดชะธรรมิสะยออัตโธยมบัวมายาชิยะเมอจูยอสัตโธตัมรายิโกตมโนบัวมายาชิไนเนอจูอัฏฐวิตมยาดีโรยัญญาชิปุคคุสุราเอริอจูนมิโลงโกยาอจูซาอะเมเอริโลอจูนมิโลโกยาอจูซาไนเนปุคคุมาตะเกปันฑิตา ปัณฑิตปัญญาရှိတဲ့ပုဂ္ဂိုလ်လို့ဘယ်လိုတမ်းဖတ်ရမှာအဲ့တော့ဘုန်းကြီးတို့တွေဟာမြတ်မောဘုရားအကျိုးအတွက်လဲအလုံးလုံးကြရမယ်တမလွန်ဘုရားအကျိုးအတွက်လဲပဲပြင်ဆင်ထားကြရမယ်လို့ဒီလိုပြောတယ်လူတိုင်းလူတိုင်းလူလိုပဲကိုမိသားစုတွေမိသားစုဆိုလို့ရှိရင်တော့ ဘိုးဘွားကစားမယ်ဆိုရင်လူတိုင်းလူတိုင်းမှာတမလွန်ဘဝရောက်သွားကြတဲ့ဆွေတွေမျိုးတွေမရှိဘူးလားရှိတယ်ဒီဘဝမှာအတူနေရတဲ့ဆွေတွေမျိုးတွေရှိတယ်လို့ပဲဒီဘဝကဆုံးခွာသွားလို့တမလွန်ဘဝရောက်သွားကြတဲ့ဆွေတွေမျိုးတွေလည်းရှိနေကြတယ်မိသားစုတစ်ခုတည်းမဲ့ကြည့် ဘုန်းကြီးတို့မိသားစုမှာညီကောင်မောင်နှမ12ယောက်ရှိတယ်12ယောက်ထဲကမျက်မှောက်ဘဝမှာရှိတာ4ယောက်ပဲရှိတော့အဲ့တော့ဇာနေပုဂ္ဂိုလ်10ယောက်ကတမလွန်ဘဝရောက်သွားကြပြီအဲ့ဒီတမလွန်ဘဝရောက်သွားတဲ့ဆွေမျိုးတွေရဲ့အရေးကိုဘယ်လိုစဉ်းစားမလဲ လူတိုင်းလူတိုင်းဟာတမလွန်ဘဝရောက်သွားတဲ့ဆွေမျိုးတွေရဲ့အရေးကိုစဉ်းစားကြရတယ်စဉ်းစားပုံစဉ်းစားနီးကြတော့မတူကြဘူးတရားနဲ့တရားမိမိတို့ရဲ့ဓလေ့ထုံတန်းစင်လာအားလျော်စွာဆောင်ရွက်လုပ်ကြရတာရှိတယ်ဗောဘုရားဘာသာမြန်မာလူမျိုးတွေကတော့တမလွန်ဘဝရောက်သွားတဲ့ ဆွေတွေမျိုးတွေအတွက်ကုသိုလ်ကောင်းမှုတွေလုပ်ပြီးပြီးတော့လာလဲတော့နှစ်လဲတော့ဒီလိုလုပ်ပြီးတော့ကုသိုလ်ကောင်းမှုတွေလုပ်ပြီးတော့ဆွေတွေမျိုးတွေကိုအမတ်တရားအနေနဲ့ကုသိုလ်ကောင်းမှုတွေလုပ်ပြီးတော့ပေးကအမြတ်တမ်းပေးဝေလေးရှိတယ်ဟုတ်လားအမြတ်တမ်းပေးဝေကြတယ် ဒါကအစဉ်လာတစ်ခုပေါ့ဘုရားဘာသာပင်ဖြစ်လင်ကစားမိမိတို့ရိုးရအစဉ်လာရဆွေမျိုးတွေနဲ့တမလွန်ဘဝကဆွေမျိုးများအရေးကိုကူညီဆောင်ရွက်ပေးနေတဲ့အလေးထားတွေဟာနိုင်ငံတိုင်းနိုင်ငံတိုင်းမှာလိုပဲဘာသာတိုင်းဘာသာတိုင်းမှာလိုပဲလူမျိုးတိုင်းလူမျိုးတိုင်းမှာလိုပဲရှိကြတယ် တမလွန်ဘဝကဆွေမျိုးတွေအရေးနဲ့ပတ်သက်ပြီးတော့ဆောင်ရွက်ကြတယ်
ตะชู่นักงานยันได้มีมาเอาได้อันนี้สุมิวรีเกลอนิสายาวตัวเนี่ยนี่เป็นเลขาดมีมาตัวตัวนี้ยังเลี้ยงตัวบีรอปัญจิงเลี้ยงบาลีริชาจังดาเลยเว้ยแต่เมื่อวานก็สุมิวรีเยี่ยงกูเส้นจะไปได้ไหมปอง ปัญจิงลีดีชาบีรอสุมิวรีกูมัตยาจังมัตยาจังพิจารณาจาร์ตัวตัวปัญจิงลีชาบีรอปัญจิงลีชาบีสุมิวรีกูมัตยาจังพิจารณาฮะเดี๋ยวมันบอกว่าสุมิวรีด้วยจูชินัยนั่นละท้าวกูพามีพิจารณาเลยที่ว่าปกุรีก็รอเดี๋ยวมันบอกว่าสุมิวตาเจนีกูมัตยาลูกปัญจิงลีตัวชายาลูกเชนอ่ะล้วนปีมาบอกดาวเวชิมา เอากันละที่ว่าเนี่ยปกุเรียรอล้วนเพียงเลยตัวเราจะรับบ่มีบาร์เรสโลชินมีบาร์ของชาตัวเรนเนียตัวลูกปัญญาเลยชาลูกทงดันเซนลายะสิโคอุชะเนี่ยเอกเลยจ้าจ้าบีรอแต่มันบอกว่าสุมิวเอียงกูเนี่ยเอกเลยเนี่ยเซนซาร์เรลุมิวเรเนี่ยสีดาว ไอ้เรื่องนี้ถ้าจะจ่าเรื่องนี้เรื่องนี้ก็แต่มันบอกว่ายาวตัวเรื่องแต่มันบอกว่าสุ่มยูด้วยจูสีเดล่าเส้นสายจะมาเปล่าหรอเนาะแต่มันบอกว่าสุ่มยูนี่เยี่ยวเส้นสายไปอ่ะไอ้เรื่องลูกดาจูสีเดล่าไอ้เดี๋ยวช่วงปกว่าเลยแต่มันบอกว่าสุ่มยูตาเจนี่ก็ยิ่งสูบีรอสิมีรีปันนี่ท้องปันนี่ลูดันสิมีรีท้องลูก อะไรเลยสุดท้ายเนี่ยเลยเขาอยากดูวิญญาณบาสีแต่มันบอกว่ามาเจอชวนช้ำยี่บาสีสุดท้ายเนี่ยไอ้เรื่องสุดท้ายน่ากันอยู่จูบชิดชมบุษย์เลยล่ะเส้นสายเดินเลยเส้นสายไม่ใช่ดีกว่าเยอะแล้วเนาะพอยืดท้องกูอยากคนเส้นเนี่ยกูเนี่ยก็ จะไปไหนกันยาวตัวจะไปไหนกันมาโอซาก้าสุดเอ็มยูนามโกยาซังสุดเอ็ดตอมมูมิวเดมิวสิเอริโกยาซังมิวอะโกยาซังสุดเอ็ดตอมมูมาจะไปพงยี่เจ้าหนีเอ็มยาอี้สิเอริโกยาซังมิวมาจีซงเจวงซงอะไรบารองซงเต็งยี่ยี่เบ ไอ้ติญญาญีเรียนชอบวิโรจิเมสโลชิมาส่งหนังแต่มองน้องบอกว่ากับปุกุรีเย่ยีด้วยสองเย่ท่าจาระมาส่งหนังเพราะฉะนั้นท่านไหนท่านไหนนั่นล่ะไปรู้ยี่เจ้าเนี่ยเลือดเดือดสุราหรอกก็ไม่ดีไหนมึงบอกตัวโตแต่มันน้องบอกว่าตัวเรื่องสุมิวรีเย่ยี วันบีรอเส้นสายไปท่าจาระจีรอเดี๋ยวช่วยกันกะลิงเงยกะลิรีส่งตัวเราทำไมเย่กะลิกะซาเสียอายุกะลิรีชาไปท่าเอ๊ะเดี๋ยวช่วยจาระกะลิโมบีเมนลิกะลิรีมียาวกะลิรีแทบีปีนี้มาสโลทำไมเย่เลี้ยวกะลิรีมียาวกะลิรีเต็งยังไม่มาชาไปท่าเดี๋ยวช่วยจาระคุยกะลิรีชาไปท่าอะไรสิ เอเดนลูมีมีสกุเตียที่ลูลูเรียกชื่อจันอันนี้ภาษาลีลูกขอเลยเกลอนิสายาวเด่นนิปันเลยยาวได้ยาวได้มาเลยเอเดนยังตัวพี่รอจะไปพงยี่รีไปพี่รอจะไปพงยี่รีอันนี้ยุบพัดตระเสวีรอไปปงนองลีข้าวยุบ แต่ลู่ได้ลู่ได้ดิลู่ลงนี่จ้าละพงนองนี่เข้าไปแล้วยุบพับไปอันนี้ว่าพงยี่รู้ตัวยาวนี่เลยที่ดูเสียรับใจเนี่ยดูบ่แต่นี่เราสกัดสามีเองไอ้ยุบพับไปเลยพงยี่เนี่ยสกัดสามีอย่างกับเบี้ยวเลยนี่ว่าโอ้แต่มันบอกว่าเบี้ยวตัวอะไรปกุแต่มันลงอ่ะปกุด้วย อากูเลยยุบพับไปแล้วไปแล้วพาด้วยเลยไปรู้ได้แบบนี้ยุบพับไปแล้วเลยส่วนตัวเบี้ยวเลย
ตมลมบัวมาตีตัวได้ปกุเยสปิริตวิญญาณเลยดิบ่สปิริตตีตัวได้ปกุเยวิญญาณเลยฮะน้องบอกว่ากูบ่อยากด้วยลั่นชาเนี่ยละก้าวเนี่ยลั่นด้วยอ่อนโลสบีรอสุดท้องปัจจนาปิวเบราเด้ช่วยพับปีรอเบร อันนี้ว่าส่วนวิญญาณเลี้ยงลำเจ้าเนี่ยลำเจ้าเนี่ยรู้สิถูกก้าวยามวิญญาณวัวมีสิเลนี่ดีน่าเรียนไหมถูกตัวเอเลเล็บเช่นเอเรื่องลำเจ้าตัวอ๋อก้าวเนี่ยบอกว่ายาวตัวอ๋อยุบพับปีระบาดเลยอ๋อเอเรื่องล่ะที่รู้สูรุษิที่รู้ยุบพับปีไรลูกวิญญาณลี้ดีเป็นคู่มีา ก้าวอย่างดูดีย้อนตัวเรื่องลูกสุราไม่ทำยาสีลาลูกสาวอาเอลูกเราไม่ดีบ้างหูเลยเนาะเอลูกเราไม่ดีหูทงสามโอไปยุบปีระบาดเอลูกเชิดเอาด้วยแก่อะไรบ่เอร้อยเอร้อยสุรุษิเจ้าสีลูกสีนี้ยันลูกทารุสุราเบียวลูกไม่ยาวนะเจ้าสีไม่สีไปดูว่าไม่เบียวไหนหูแต่เราบอกว่าย้อนตัวเรื่องบุกวาเลยเป็นนิมานเลยไม่ดีหู ตัวเจ้าสิลูกสิญาสิจำลองบัวก็สมโยตาเจนี่เยี่ยงสินซาเปียบงอ่ะจำอยู่ป้องเนตาลันนายงานยาวดอกนาดันสุรมิวเรนีนามาโตจิตคือพิชไลธานะเดเจเน่เว้ยมาโตดันจิตคือสิโอโตดันสุริเมจ้าเสียมกาวตันดันเปียนเปียนป้าวุยนี่โดนเล่าท่านไอ้เทมันทูรุชาจาบาดุยรงสอ ตัวแต่เอาเวงว่าน้ำมาที่เป็นยี่เดียติดกันยี่เดียมาเนี่ยดูร้องสูรุษิสัมเป็นพายาชาทาระเนี่ยดูติดกันยี่เดียอ่ะปอมันจะเป็นเนี่ยเอากูเลียบยาบีโรกาทเวนเนาะสัมเป็นพายาชาทาระปงละไอ้ที่เป็นยี่เดียตัวเบลูคอร์ร้องลงมีโรวีเป็น tree เด้งูนี่ตัวที่เป็นยี่มีอาลูกจะลูกคอร์ ไอ้ที่ตัวตั้งมางูนี่ตัวที่เป็นยี่มีอาเอามาตัวอยู่กันเลยดิคู่เอาบีโรนี่จ้ะตัวตั้งเนี่ยเล่เล่บีโรจีเลยเดียกมาคนนั้นก็ปัญญ์กันเลยดิชาทาราชีเดียอายุกันเลยดิชาทาราชีเดียนามเอลีดิยีทาราชีเดียเป็นนี่เป็นยังกับประตูกันเราเนี่ยสายยาวตัวที่สุราเลยดิยีทาเนี่ยมาดังเลยดิเจ้าสาเลยดิเจ้าพยาเลยดิกัดทาร์ อ๋อแต่มันลองบอกว่ากันสืบยุบยาเยอะเยอะกูที่รู้สาวเยอะท่าจะได้ไอ้ที่สาวเยอะมือเดียวที่บอกว่าในเรื่องปกุด้วยล้วนเพียงเรื่องเพียงกองเพียงเลยไหมน้ำบัวด้วยโจชิมิชิสแต่มันลองบอกว่ากันปกุด้วยโจชิเดล่ามิชิอุลาสุราโรไปดูว่ามันเบี้ยวไหนมือเดียวเอากัน แต่ช่วงยามานั่งมาดูยาบูระบ่ Chinese tradition เดี๋ยวมีดาวมีดเกิดเราเนื้อสายยาวตัวเรียกข้าจารุเดี๋ยวเราเนื้อสายยาวตัวเรียกเดี๋ยวเราบอกว่ายาวตัวเรียกสมิวตาจวนด้วยวิเศษกุลีภาษาอังกฤษบอกเลยสุดยอดเลยเราลุ้มยาก ไปเสกูดูเลยมิชูบีโรไปเลยปาด้วยเนาะบอกว่าต้องมุดด้วยเนาะตัวเดิมเราบอกว่าปาตัวเราบ้ามีมุดดีชูเลยได้เลยไปพิจารณาไปดูเลยยาแล้วมาเล็กเข็นตัวเลยสาเหตุที่ปารีโรมันดีบุกเอ้ยวุ้บผู้สาวผู้สาวบีโรวุ้ดดีสาเหตุเลยพิจารณาเทียบีโรมีเรื่องยุบไปเลยจ้าเลยตัวเดิมยาจ้าเราโห ตั้งแต่เช้าเนี่ยดูบาลุตุบายาจารีก็พอวิโรกาวนาเรียจุไรจ้าวันดูรอดงลงเมจัยนะเชื่อส่วนปูบีโรหัวเรียมเสด็จเลยน้ำว่ามาเนี่ยเนื้อไทยบูด้วยซีบูยินเนียวเทปไปเลยเด้อมีอยู่ส่วนไหมแต่เด็กก็ตั้งแต่คือตั้งใจแต่คือลีลาจีเมสโลชิ
ลูกตามิ้วหน่วยดิฮะอมิ้วมิ้วใส่กู้จันทร์ซะพี่รอตะมะนองบัวก็สวยมิ้วดิเยอะโหส่องแยกนี่จ๋าดิกะนี้ทีเว้ยดิกะนี้ทีส่องแยกนี่จ๋าดูเอริส่องแยกตะเนี่ยดิฮะตะแกก็อโจชิบาล่ะสิ้นซาเต็นเลยตลอดไม่สิ้นซาเว้นเนี่ยส่องแยกนี่ดาดิอะหยาจิเว้ยโลกจิมา แต่แกจะไม่ใช่ไม่ดีเว้นเนี่ยเล่านี่จ้าดาริมันยาวละยาเลยมันซาบีรอเล่านี่เดี๋ยวเล่าถ้าพะฮาจะไม่ใช่เรื่องสุดละเส้นนั้นเนี่ยนะบ่แล้วกูยามาพี่มาเล่านี่ดาริเรื่องสิ่งเดียวเตะได้ลูกก็เตะตัวไปอาเล่านี่มวยนี่ดีเล่าเนาะ ตีตัวเรื่องปกติแต่เดียบีมวยนี่สุดตีเรื่องปกติแต่เดียสิบเอาหมดละดูเดียวหาตีตัวบีสวาสุคนนั้นใช้เสียงเราก็ตีตัวบีตัวเย่มวยนี่อันนี้เดียบีสูบีเราเนาะอันนี้เสียงเราจะเราเล่าเด็กขาดยังจะรออ๋อดีลูกว่าสีดีลูกละเด็กเอ็ดเสียงนี่ละล่ะสมหัวหู ตีราเพียงจาวีโยรองซวยตัววีตัวโตมวยนี่สูบีรอเล่ามวยนี่เล่าบีกูตัวกังหูเล่าเห็นเอากูตัวรอยาระปอกูตัวยาบาร์เลยอามาเดียเล็บเช็ดดอกเช็ดดาปอกตัวโตเอริลูกอัตเตียฮอบามาละตัวตีรางาเช็ดเซลล์กัดตีตัวเลยสูดูเปล่าเล่าบีอัตเตียเปียไม่รู้ไม่เปียบุปปอเอ้ยนายงานยาช้ามา พม่าพี่มาเราได้ไปด้วยยาวเจ้าหน้าที่จีโร่ทำไมนายงานยาช้ามาสวัสดิ์สิงคโปร์รู้มาเลเซียรู้ยาวได้ขามาตอนนี้จ้าจีรีจีไรรู้สิล้วนจะทาร์เรตเรนนี่มีอายุทั้งปวงจีจีรีพม่าพี่มาแล้วจะขาดขาดเราด้วยบ้างคุณมาจะรับปูมีอะไร เป็นอันนี้พี่ตัวบีไม่รู้ไม่อยากได้ยูสุดเลยอันล้วนสาดีอันล้วนกับยาดีเนี่ยถ้าปุ่งยี่ดีเนี่ยพอบยาดีได้สิด้วยบูชาวันเลยไหมอันล้วนกับยาดีสาสีพี่รอดล้วนบยาทาจาเลยมันล้วนเดมูลาสอดล้วนอันล้วนเดน่าบ่แต่เวลูล้วนบยาอะไรลูกยาเรอจูดียากะกูด้วยพี่ติ้งเสียลีตะคู่รอพี่กองพี่เม แต่มันลองบอกว่าสวยมิวรีด้วยภาพเช่นเลยหามาพี่กูว่าแต่ล้วนดูว่าล้วนยังมาล้วนเอากันล่ะกูว่าแต่ล้วนบีดูว่าล้วนยังมาล้วนไม่สวยตะเกียบเลยจับวิจารณ์เลยไหมเป็นยังงี้ด้วยว่ากันตัวยังมีเบียร์มันดันช่อมอลลาบาร์เลยมีเบียร์เงี้ยเงี้ยเยอะ ติดส่งตัวเรียกข้าจารย์ที่เยอะล้างกูมาส่งพี่เยอะลูกมาปุ๊บมาดูของเราบีร์มันเอาเนี่ยเทบีร์ทำไมมาสานไหนมาเต้าไหนมาไอไหนเอริเอาเล้าหน้ามาไปทายบีร์พี่ยี่ห้าดังงูตีอยู่เล้าเนี่ยไปดูก็มาหน้าชาลูไม่อยากบู ติดตัวเรื่องปกติสับยังขอรู้เลยยาเราไม่รู้น่าชาลูไม่อยากรู้เราส่งจะรับปัญญาสีมาดีกว่าอุ้ยเนี่ยมาอยากนี่เด็ดปัญญาสีเยอะดีจีรบ้าอุดรีรอเอริเยอะดีจีกูเป็นปีรอน่าชาใครอ่ะเยอะดีจีกับเจ้าเลยเด็ดเสมีนี่ไปดูหลวงนี่ได้รู้ที่มีปัญญาเลี้ยวหลวงนี่ ไอ้ที่มีเบียร์ลีไปยาวนี่เลยสุราตีละมันตีเสียงเบียร์ตีเห็นเจ้าจะมาตีเด้งอ่ะไม่มีเบียร์ลีอุ้ยเนี่ยมายาวนี่เด้ลูร้องมโหผู้นาวชิบูรุลูกว่าเรื่องอะไรลาบยันนี่ละเนี่ยเชิงกงเนี่ยตีร้องนาวชิบูรุพิษเบียร์นี่อาจจะล้วนนี่เด้หัวนาวชิบูรุบัวมานาวชิบูรุผู้ยินเนี่ยหัวมา นาวชิบูรุบุยเชียตัวนึกว่านาวกันไล่
Now, Wama, a duene to Apsili. Diago Ramiaga, along with Mason, I wouldn't go to you look. If they give you a gang, my young, eh, my young Lucian, two good and joining your young Lalas as you may, Dabian Dome, we. Yau de Kajaro, now Chiburu come to it. Never do don't they go up your, now Chiburu up your day. To her, Ubri, so that maybe Ava. They love you, now Chiburu, why young lady, how day? Dabian DB and you will chit the lala made a Kajaro. พอรู้ว่าเราเชื่อมาบอกคู่เราดูตัดดีไม่ยาวบ่ดูเปล่าดาบจีตัวตัดดีไม่ยาวบ่ผู้สุดต่อดีเลยบาปเยอะหรอปีนี้เลยจะเอาตัวไหนเนี่ยคู่ดูแนวชีโบรุฟูเอชิรากุเซเปจเนี่ยเอริจาราปีนี้ใส่หนาตัวเช่นเช่นไหมฮัลโหลมันเอาเนี่ยเอาลองทบีรอมีแต่ชุบจะไหนเสียโมโช เจ้าเจ้าบ้านนี่ไหนเนี่ยบัวยาวตัวถ้าจะเก็บชิบยาเกเรสารันตะคุณนี่เนี่ยขอบยาธาราชีวะไอ้โลกาจิมาดูเรื่องเป็นลุ้นนี่นี่แต่มันลมบัวก็สวยมือเรียกกูล้วนยิ่งมาล้วนมาธาราธิจารถ้าตัวล้วนนี่พิเศษมันล้วนนี่พิเศษ เดมลอมบัวก็สวยมิวตาเจนี่ด้วยก้องอ๋องทุกอย่างเยี่ยงกูเส้นซาบีโร่เดมลอมบัวก็สวยมิวมีอะไรเยี่ยงกูโร่อะไรเนี่ยทามีโร่เส้นซาเดนเอ็ดอะจูซี่เรื่องเล่าตะคุลบีอะไม่เล่าสุดอะจูซี่ตะคุลอะจูซี่เรื่องเล่าตะคุลสุดเรื่องเนี่ยยาสับยาฮอทาระเดมลอมบัวก็สวยมิวมีอะไรเนี่ยปัตเตอร์บีโร่โคเดก้า ปาทะปาลีเรามาตีร้องกูด่าโต๊ะสุราสิเลยตีร้องกูได้เดี๋ยวไปกันนายยันเย่หูเป็นหมาลุที่เราได้ไปยันไอ้เนี่ยมันนายยันสิเดี๋ยวมาละนายยันเป็นแบบหมาลุที่เราเปล่าละดูเรื่องนี้ละไอ้เนี่ยมันนี่ละลินายยันเย่เป็นหมาเนี่ยจ้ะไอ้นายยันเย่เป็นหมาไอ้เดี๋ยวเราบอกกันสวยมือเรื่องอะไรหูเป็นยาวตัวบี นายยังหูเบิกลูกเชิดตัวไปไอ้ตัวเยี่ยงกูเป็นลูกเส้นใจอะไรเนี่ยสอบยาไปเอาสวยมิวตาเจนี่เนี่ยปัตเตอร์บีโร่งูอยู่บีโร่ไม่ยิ่งจ้าในลูกล้วนจ้าในลูกตัวเดียวพามาจูบชิบูเด้พามาจูบชิบูตัวเยี่ยงผมบอกว่ามาสวัสดิ์สวยมิวตาเจนเดียวหับใจดับเชิดตัว ไอ้ที่ใจดาบว่ามาสิว่าไอ้ลงงานสบายมั้งสิใช้เพื่อนบีโร่เจียงลงเลยไม่ยาวูจวนนัวมวยบีโร่มวยบีเอ็ลลงเลยไม่ยาวูมีกว่าเดียชาบีโร่เลี้ยงลงงานลงเลยไม่ยาวูเด็กกัมปีเดียเนี่ยอัตชนนี่ใช่เลยเด็กทุกพวกแต่นี่อาเป็นใจดาบว่ายาวเด็กปกติอะที่ว่ากูดูกำมุ ใจเด็ดสุดเรียนอยู่เลยก็ตัวกำมือลบไปหรอมีอาจารย์ไปวิไลเดียข้ามาวันนี้เราหนุ่มหมดตาดูขอไล่ลุยยาไล่เด็กคุดูลีจับข้าสามูลีรียาเด็ดตัวโมโหยินตัวมาสีเด็กคุดูลีเนี่ยตัวมาสีเด็กเพราะว่าจูบีลีเนี่ยส่วนเอเมดามาเสียใจเลยลุยเปล่าเราลุ้นเราถ่ายดาวบาลเลยลุยสิคุดูกำมือลบไปมีอาวุยามเลยลุยเปล่าถ้าเดมันเราบอกว่าสุดมีอาวุยามเลยสิแต่ในปัตเตอร์บีโร่ไม่คนที่คุ้มไม่ท้าบุเลยยาสอบยาที่เข่งกรมยากระตาวที่ปีเสือร
Sanu Tony Sura. Minsia Prohe. Yadu Yena Melubiore. Sanu Tony Sura. Payensia Prohe Ponajiga. Yes, of Yao made it. Through a Saint Allah Yonji Jet.
ธรรมะนั้นบอกว่าเปียงตัวได้ปกติด้วยกุตุกรรมฤทธิ์ฐานะกรรมฤทธิ์ปิ้วไปจักหลุดดันหลุดไปได้ถ้าก็ปฏิโกยีซูปิ๊ดหลุดไปได้ป่ะตัดดาหลุดขอได้ธรรมะนั้นบอกว่าเปียงตัวได้ปกติกูทําเองได้บ่ได้ทําเองเห็นได้ตีท้าไปแล้วช่วยมวยจักได้ตรุด้วย ทำไมเขยบวยเร็วเปลี่ยนเส้นพี่เราช่วยมวยจ้าเลยฐานะกองมือเร็วไปจ้าเลยทำไมเขยบวยเปลี่ยนเส้นพี่เราเลิกจ้าเลยเอริกูตัวกองมือเลยฮะเอริลุ่นเลิกท่าฮะแต่มันลงบัวยาวตัวเด็กปกติด้วยแต่เขยบวยตัวรู้สิมาจู่จี้จู่รียาชินนายนั่นละที่ฐานะกองมือเร็วตัวเด็กเขยบวยขันสายอะไรล่ะลูก ไม่ก็ไม่ได้พออีรู้เดี๋ยวเลยไปจีอย่ามาเนี่ยงามาบุรุษว่าแต่เส้นลายลู่เรียกว่าเกลอนเอาใจยาวตัวเรศสุดเดียวเรียกว่ายิสุบีรู้กุฎกามุรีเล่าจ้าเลยเอเรลู่เล่าท่าแต่มันลงว่ายาวตัวเรศปกุรีด้วยจู่สีดันลาลู่สุดาเส้นสาบุรุษอ่ะเด็กโอ้ไม่รู้อะไรพูดละ ไม่เส้นสาวเป็นเนี่ยเล่าด้วยสิสมมติแต่มันลงบัวกับปู่กูว่าเป็นนี่มันเลยไม่ได้อยู่เลยสาเลยไม่ใช่เลยสาไม่ใช่เดี๋ยวโทรศัพท์นั่นมันเลยไม่ใช่เดี๋ยวโทรศัพท์นั่นมันเสียเนี่ยล้างข้อยาดีเนาะเลยสาเสียเลยเวสาแทบีรอไปยาดีคุณโทรศัพท์นั่นมันเลยไม่ใช่เลยสาเลยไม่ใช่เบบี้เบบี้ว่ามันเลยไม่ได้อยู่ ไอ้ลูกไม่ดีไปเนี่ยมันยังบีดเราเล่าหนีได้ดูสิมาจู่จี้จู่รียาบ้ามาลาลูกไม่เส้นอะไรมูละเส้นอะไรเนี่ยตัวเด้อเส้นอะไรมาเปลี่ยนยาเลยไม่เส้นเราเส้นลายยาไปเล่าถ้าไปคนอาจจะเป็นพงศ์ยิ่งเยอะตัวเลยท้องสั่นยาตาเล่าเลยด่าวันนี้เป็นคู่เล่าตัวอะไรสักตัวไม่ดีอยู่ยอดเดียวหน้าไป ไอ้ดูเรื่อยๆกูต้องกังวลเรื่องเลวบีมีอาจารย์โอ้บีวินิจาราเว้กูบีวินิจกูต้องกังวลเรื่องมีอาจารย์กูต้องรู้เรื่องยาลามียาลาสุรามีเส้นสาบุสุโลชินตัวบ้ามันละแต่จำไว้ลูกเส้นสาเรื่องลูกเดียวกันยาสวาบยาคุณไม่ทาร์เลยที่ลูกยิ้มสูบีรักกูต้องกังวลเรื่องเด็ดฐานะเย่ฐานะกังวลเย่จุดเดียวตัวรู้ขันสายอะไรล่ะ มีเรื่องยาสวาบยาก็พี่เลยพี่อาดูรูปพี่เลยจ้ะท่านนี่กับปฏิอาท่านนี่นักกับปฏิยาในเนี่ยนิยาส่วนน้อยยาระบอเรไม่ยาในเนี่ยนิยาส่วนมียาบูเลยฮะถ้าพี่อาพี่เนาะยาในเนี่ยนิยาส่วนยาเมรีไม่ยาในเนี่ยนิยาส่วนมียาบูสุรอเช่นยาเรดวีดอนน้ำเลวยาในเนี่ยนิยาไม่ยาในเนี่ยนิยาคุยเบี้ยวว่า สุรามยาสวาบยาก็เสียงเบี้ยไปดูเว็บชีพจิตตัดว่าสุราไปดูมาบิวมีมีมูเบย์ยามาสกัดสิเรมุลาโกงโกทังโกลังโกตัวเอาเกล่ะถ้าพากูยี่เบี้ยเบี้ยแล้วสุรศิษย์แต่มันลงบัวขยี้ตัวเรจะเอาเบี้ยละโกงโกทัง แต่มันลงว่ามาคุบว่ามาขี้ตัวเองอะไรก็งงก็เล่าแต่มาง่ายไปเราทางใครน่ะสิเลยเขาก็ล่ะก็งงก็ทางมาหูฟูก็งงก็ตู้ทางใครไหมก็แล้วก็มาตัวกูกำลังอะตัวไหมอ๋อก็งงก็ทางก็แล้วก็ตัวสุดละแต่มันลงว่าตัวเราเปล่าเนาะเอริจ่าเนาะเล่าแต่มาง่ายเราไม่อยากรู้ เราต้องมาหาลูกมียาดีด้วยจังกูองกูทำบิดตัวยามกูเราได้การอาลีอัลจ้าแต่เมื่อวานยาวสิบปีเราตัวไหมถ้ายาวได้ข้ามาเลยไปเวียนเนี่ยอันนี้เนี่ยตีตัวบีเรนเอามาเวียนเนี่ยอันนี้เนี่ยสองสายบีเราเนี่ยเราไม่มีสิบูอะคุดีคุณนับว่ามาไม่ไหมเช็ดเช็ดไม่ นั่นเสรีพิสิเรมาอันนันดาราพิสโยสุริเทมะ
อคุติเตติอิอฉะแม่ဆိုတာจ๋าเเละมาบ่มาฉาวตะมะลมบวชဆိုတာเตติอิอฉะแม่ပဲอคุสุติไสจ๋าไล่ตาเนี่ยเดี๋ยวใหญ่เนี่ยปริติฤดีนอกกันล่ะตลอดลูฤก็ยงจีနေจ๋าเเละญัมมาบวชเนี่ยตะมะลมบวชดีบวชนครสัจจาเลมาเเละ อันตระบวชဆိုเนี่ยฌากาลบวชကလေးတစ်ခုရှိသေးတယ်လို့ဒီလိုယုံကြည်ကြတယ်ဒါဗုဒ္ဓဘာသာတမိုင်းမှာကိုပဲအဲ့လိုယုံကြည်တယ်ဆိုတာရှိတယ်ဒီကနေ့တိဘက်နိုင်ငံမှာရှိတယ်တိဘက်ဗုဒ္ဓဘာသာဝင်တွေကလူတယောက်သေသွားလို့ရှင်တဲ့ဈာကာလဘဝလေးမှာ 49ရဲ့ဈာမှာဆူတောင်းပေးမယ်မေတ္တာပို့ပေးမယ်ကုသိုလ်တွေလုပ်ပေးမယ်ဒီလိုသဘောမျိုးမြန်မာလူမျိုးတွေလည်းပဲယုံကြည်တဲ့သဘောလေးရှိတာပဲရက်လဲတယ်ဆိုတာဘယ်နေ့မှလဲတာလဲ9ရက်မှလဲတာမြို့ကလူတွေတော့မြန်မြန်လဲပြစ်ကြတယ်ထမား49ရက်လဲတယ်ဆိုတာတချို့လူတွေကထင်တယ်9ရက်မရှိမခြင်းသေသွားတဲ့လူကအိမ်ပေါ်ကမဆင်းဘူးတဲ့ အဲကြောင့်မို့တဲ့ကြောက်ကြတေတုံးကတော့ဒူဒူနေပြီးတော့ရှင်တုံးကတော့ဒူဒူနေပြီးသေကြတော့မှာပြည့်ကြောင်ကြောက်တယ်တေကြောက်ဖို့ကောင်းတာမသေးခင်ကကြောက်ဖို့ကောင်းတာသေသွားရင်ဘာမှလုပ်လို့ရတာမဟုတ်တော့ဘူးเนาะသို့တော့လူတော်တော်များများကသေသွားမှကြောက်တယ်မလှုပ်နိုင်မှပိုကြောက်တယ်เนาะလှုပ်နိုင်တုံးကတော့မကြောက်ဘူးသေးပြီးတော့အေး9ရက်တိတိ อันตรบวชฌากาลบวชยี้ตะคู่ရှိတယ်လို့อันตรบวชวาทีဆိုတာရှိတယ်ဒါကြောင့်မို့လို့အဘိဓမ္မာကျမ်းထဲမှာဝိသီပုတ်ပိုင်းလို့လဲခေါ်တယ်ဘုံပိုင်းလို့လဲခေါ်တယ်အဲ့ဒီဘုံပိုင်းထဲမှာတတ္တဝါတရားဟာသုတိပြီးတာနဲ့တပြိုင်နက်သေပြီးတာနဲ့တပြိုင်နက် เตปี้ดีเยเตปี้ดาเนี่ยตะใจเนี่ยล้มวะช้ากวยมุไม่ใช่เว้ยปริตฤษิไส้สรว่าปอดาบาสุติไส้จ่าไล่ปี้ดาเนี่ยตะใจเนี่ยปริตฤษิไส้สรว่าปอดาบาบวรตระปฏิตันตานะวะเตนะปฏิตันติติงคาตังมานะตังอุปปิสสะมานะเมวะปฏิฐาติบวรตระเตตฤษิไส้ลิปอไล่กระเดะตะมลนบัวยောက်ตั๋วไปเด้ ตำลวงบัวยောက်နေပြီဘုန်းကြီးတို့တွေလည်းဟိုဘွားကသေးလာတာဒီဘွားအသက်60ရှိရင်သေးလာတာ20ရှိပြီဒီဘွားအသက်60ရှိတဲ့လူကသေးလာတဲ့ဟာဘယ်လောက်ရှိပြီနော်အနည်း60ရှိလာပြီသေပြီးတာနဲ့တပြိုင်နဲ့ချက်ချင်းဖြစ်ကြတယ်ကံကြမ္မာအားလျော်စွာအချို့ပုဂ္ဂိုလ်တွေက ဒီဘဝကူးတဲ့နေရာမှာအဓိကအဆုံးဖြတ်ပေးနေတာတွေကဘာတူလဲလို့ဆိုရင်သူစရိုက်နဲ့ဒုစရိုက်ပဲ။ဒါဆိုဘုရားရဲ့ဒေသနာတော်တွေထဲကိုလေ့လာပြီးတော့ကြည့်မယ်ဆိုလို့ရှိရင်ဒုစရိုက်လုတ်တဲ့ပုဂ္ဂိုလ်တွေကငရဲတရိစ္ဆာန်ပြိတ္တာဆိုတဲ့အပေပုံဒီမှာသွားတယ်။ဒုစရိုက်တွေကအကျိုးပေးတာလူပုံနတ်ပုံမှာအကျိုးပေးတယ်။ဟော။ဒုစရိုက်က ငရဲတရိစ္ဆာန်ပြိတ္တာမှာအကျိုးပေးတယ်။အဲအလုံးသိတဲ့အတိုင်းပဲဒုစရိုက်7ပါး။အဲ့ဒီဒုစရိုက်7ပါးဆိုတဲ့အဲ့ဒီစိတ်ထဲမှာဖြစ်တဲ့ဒုစရိုက်ကိုသိပြီလူတွေကအတိမတ်မထားကြဘူးเนาะ။ဇာနာရိတာဒုစရိုက်လို့ထင်တာစိတ်ထဲမှာဖြစ်တဲ့ဒုစရိုက်ကဘာလဲ။အဘိဇ္ဇာပြဘာဒမိစ္ဆာဒိဋ္ဌိ။ အဘိဇ္ဇာဆိုတာသူများပိုင်တဲ့ပစ္စည်းကိုကိုယ်ပိုင်ဖြစ်ချင်တဲ့အတွေးလောဘနဲ့တွေးတဲ့အတွေးသူပစ္စည်းကိုယ်ပစ္စည်းလှုပ်ချင်တဲ့အတွေးအဲ့ဒီတွေးယုံနေပဲဒုစရိုက်ဖြစ်သွားပြီအကုသို့ဖြစ်သွားပြီကမ္မပဋ္ဌာန်းမြောက်သွားပြီပါဇက်ကပြောစရာမလိုသေးဘူးခန္ဓာကိုယ်ကလှုပ်ထာမဟုတ်သေးဘူးကိုယ်ဒီလက်ရောက်လှုပ်ထာမဟုတ်ဘူးဒီအတွေးလေးတွေးမိလိုက်တာနဲ့တပြိုင်နက်အဘိဇ္
Taman Sirenago, Koyare, Kamyo Mobu, di Loba Kurango, Abesa Sure Loba Kurango, Kamchetwa, Bilujo. Kamchetwa, a jubilee of my ball. Hoggle. Totu web Jabara. Yoyo say Sura Mahobu. Dilu Doka Yodawazi. They do I in Gomave, Jesse do I in Gomave, so that D. A duly duly illusion Jabara Chetwa. Eri Yavara, a duly haka, yam yawdalu, doom, no do sret. Agudala Gamavatano Kori. Or a jubi don do a jubi book chini chetwa. Not a cook a mesa deity. Do you like the Gangai, Joshua, Mishiu, Gandiari, Joe, Mishiu, Sule, Natika, Deity? Kudoga, Angudoga, no, a Joe, Nyembede, Diwa, Hoboa, Nyembede, a May Pay, Nyembede, a May Pay, or my Bulo de Kudu, Kamu, Jesu Bumu, Songamuri, Nyembede. They be Pianche de Sura, Nyembede. Loga you to do Chaja Dimi and Biro, a gemma, net Loga Yi Jong of Jobiana and a Payashi, the surround Yembed. Eddie Yembed a duity, dreamy like the Bogo, the Mesa de Ti. Do a duity, a Mesa de Ti call it, Ella. What that guy a de Ti do Varuna Masaimu? Manodus write him about it, Eddie Mesa de Ti. Din Yembed a dreamy like her, and every name Mesa de Ti. Eri Mesa de Ti, the Gan and Yam Yawdwa Vindosola, Damanoga, Manodusra. A bego jazz in Nine, Nayem Apches in Nine, the race and boy else in Nine, Jay Damboy else in Nine, Ti Akudua, no? Oh, no gabiore Akuduri, Durandi, Mudawada, Bidunawasa, Prudawasa, Tambablaba, Eraga, no gabiora, say Tegapche on the Magabu. The Pan Kurile Ojaro, Banadi Bada. Adena dana kami tu mesa sara sura dusrai. Ma pangai do dusrai semyo. Eri dusrai semyo gu pulu thare pokuri ha. Tedi chame ma pebong doa yau jarong so ngaye bong yau doa jare. Eri ngaye bong yau doa lo si. Ngaye bong ma. Yashi tade, a ne ta daime, diwa ma celeb, she be on neja ale. Nay, yon ne de bogale, dukan ne duwe. Nay, ma sepida du shen dani mawe. Nay, evo yon dalo shen, tadu let the ram of hudua. Kamago machem de wood. Nay, no. Lepsia chipsia below that dama deu, kango madeira dua. Nay, the bawa. Kamago machin lo lamaju, say it out alone, no me. Be able out long, long. Nebo yodelu, abjabjeto, mechibu, pura vesime. Do ye, dan ye, do it able out torture, do it on a yoga and a deed, emshu, meema, no? Let the chili chalu do it, do it on the others, amashu. Attacker shen it on me. Good the piano, mother piano, and meebi, mama, shida. Pelu doka yau lu ma mati u, kangkung mati de. Tandu ti no le ngaya kana licu tomo mo, elu mati u de tu. Ikau mi eri ngaya yau tuare pogo diau ha tu kan e tuwe jadi ni mawe de. Dia ni biro kudu kamu lo biro, mnya dampi we luaro tu de yau ma mo pu. Daga atana dekuwe, hokala. Ludiao hati dalu agudu kanyau ngaya bi yau dware ngaya bawa madu madu tu kanya duwe jadi nilai be dia ni gudu kamu lop baby melu di gudu kamu ye acuhu tu makan saya bude apa lu makan saya darau lu melu sih tu ne setu piat tawi dia gudu kamu lop dahu tu tiba mula madiu madilu taru makanaiu. Kudu sura, patta nu modana, amya we lide kama, patti dana anene, amya be we lide ka, patta nu modana lusure, taru taru sure, wamya nu, taru kobi, lekhan laima kudu sura yara, did I me yahu?
ถ้าจะว่าลูกอเมียอเมียสุดเลยก็ตารู้ตารู้เนี่ยขอจ้าตารู้ไม่ขอไปภาษาไปเนี่ยอเมียไม่เอาเนาะเอ้ตารู้ขอแล้วฮะพามาไม่เอาลูกจะช่วยเทงเอาเทงเลยไหมตุ้มยังกูต้องเอาลูกตารู้ขอแล้วฮะไม่เอาลูกเทงเอาเทงเลยตารู้ขอเลยจูเลยยากเลยเนาะ บางทีเราไม่อยากพูดถึงอะไรเลยเพราะฉะนั้นสิ่งนี้เป็นปกติเอาคนมองบุหรี่ตัวเป็นเหมือนเดียร์เนี่ยมองบุหรี่เป็นส่วนใหญ่ยาวกว่ามั้งล่ะยาวผู้ตัวเองมาเลยสาธยาลีสิเลยตัวบีร์สาธยาลีจะค่อยไปเลยอย่ายาวมั้งล่ะไม่ยาวผู้เอ็งทำยังไงผู้มาสาธยาลีปีนี้เลยใช่ไหมตารู้ขอรับด้วยกับพามาดูมาอย่ามาเช่นเดียวกันเด็กผู้ตัวโต แต่ที่เทียนชาบัวมาตารู้ขอละจูบีเรศุระง่ายง่ายใส่สัตย์มาสิเลยเนาะเต็งข้าปูน่าสุระพยายามเราไหมเป็นอะไรขี้กูพิจารณาไม่สุระข้ามาแล้วมาด้วยกันเลยเอเชียเนี่ยเดบ้าโกเอเชียเนี่ยเดบ้าหาเนื้อบุเจเจจีเรามาแล้วมาปูเรเนื้อบุเบียนจีมาขี้ด้วยเรขาจารอ กวาดตาเนี่ยปูโน่นเอริใช่ไหมตู้สีลาเนี่ยพนักกูชุบปีรอตั้งแต่ยังพี่เอาตั้งเส้นปอดตาปีรอทุ่ยเส้นยากูพนักเดียร์ดูไรเด้เนาะเอริพนักเดียร์ลูบีเด้เข้ามาตัวเต็มหมดเด้เต็มหมดยาวดอกขี้เสร็จดอกเป็นเลยได้มาบ่งไหนเนี่ยมีปีรอเต็มหมดเปียบานเลยอ่ะตู้นอกระตู้เย่พอตู้เย่ เอาเจ้าเดียวไปเสียดีเนี่ยเต็มหมดเปียเด็กขาจารอเต็มหมดกับเพียงจัดก็คือยาลูกเอริเพียงจัดก็มีบีรอตุรุเนี่ยเป็นเลยเรียนย้อนเลยคนนี้เราดีย้อนเลยเด็กขาจารอตัวเย่คู่ตัวกำมือจับพนันลูกเอเร่คู่ตัวกำมือก็ลากเอเร่ตัวเดียวสารนี่มาเราไม่นี่ไม่คลานนัดมีลากเอเร่ลูกจ้าเนาะไม่นี่ไม่คลานก็คู่ตัวจะเอาเกลือยาละ กูดูจองดีปกูดูข้าวเหนียวนี่ละมีนะโน้มสุ่มมีมุพี่เองกูดูอักเคระเอริกูดูกันยังไม่นี่ไม่กลัวนัดมีอะไรเกเรเต็มวิปัสสนาบีรอคุกิดูพี่เองนอร์ดันนั่งงานเต็มวิจิกาดูรู้เกล้าเกเรลูกเวพี่ออกมาบ่เอริมาตู้เกเร แกไปไม่รู้ตู้นอกกับปลาอะไรรู้รถเล่เราไม่ชิวไม่แกรู้ไม่แกรู้พยานเราหนีสุดเลยไม่ต้องเส้นสั้นอย่างสิตัวกูตัวกังวลไม่ชิวเลยตู้ก็ไม่แกไหนไม่รู้สุดพยานเราอ่ะงาดเวงาเต็มหมดแต่ขันนี้มาพนักเดียร์ลูกแกเลยเอริกังวลเย่พ่อแม่อ่ะเนี่ยเวบาร์เลยสุดหัวลูกก็ตาดูไอ้จารมาเอริลูกแกเลย เอ้าตารู้จูบีได้เลยไหมท้าวเนาะเอ้คุ้ยใช่มาเลยไหมตารู้ขอบีเลยเช่นตารู้อะจูบีได้เนาะก็มีเงี้ยจะนี่เด็ดตัดดัวเดียวค่ะก็สวยมิวตาจินพิษเดิมลมว่ายาวตัวเลยสวยมิวตาจินเดียวอันนี้เนี่ยพิษเอาเอริเงี้ยยาวตัวเลยสวยมิวตาจินด้วยกันเราที่ว่าก็กูต้องเอาลูกบีมีอะไรดันไปไว้เลยตูมียาบูเด็ด ทุกการทายแม่ตัวตัวเราไหมเอ็งน่าจะอู้กันหรอกอากูตัวเรียนเล่าลูกตีเรื่องค่ะจะได้สั่นตัวพิษจะได้สั่นพี่เองเลยไหมจะได้สั่นบัวมาตัวตัวจะได้ไหมที่ว่ากูตัวกำมือเล่าบีหรอกมีอะไรดันไปไว้เลยดีกูตัวเยอะจูดูยามาหมอบผู้ แล้วเด็กค่ะแล้วเดียวกันหรอกูตัวกำมือเลยตัวเล่าเด้ตัวสไลด์เซว่าเจนเดียร์เองก็เจนจันโจก็อัดเอาเด้ตีดีชามันเนี่ยลูบชิดลูบว่ายาวเด็กค่ะมาลูบซีซีชามันเลยคันซาบีรอลูบว่ามาเตชินเลยเด้ใจเด็กสวยเรียบร้อยกันนี่มีอะไรดันไปไว้เลยลูบว่ายาวเด็กปกวาไม่อยากพูดเด้เนาะแล้วเด็กค่ะกูตัวกำมือเลยเล่าลูก เตี๋ยดีชามันไหนนับยี่ยาวตัวเลยเอรีนับยี่ยาวตัวเลยปกวาเลยเว้ยนับซีซีชั้นน่ะคันซาลูนับบุญนับบัวมาเปียวมวยนี่เลย
ဒီဘွားကကြာရင်တည်းမိဘဆွေမျိုးတွေကအမြတမ်းပေးဝေလို့သူမရဘူးလို့ဆိုတာကဲပေါင်းကြည့်လိုက်မယ်ဆိုလို့ရှိရင်တမလွန်ဘွားသွားတဲ့ပုဂ္ဂိုလ်ကငရဲကြသွားရင်လည်းအမြဝေလို့မရဘူးတရိစ္ဆာန်ဖြစ်နေရင်လည်းအမြဝေလို့မရဘူးလူပြေရောက်သွားရင်လည်းအမြဝေလို့မရဘူးနတ်ပြေရောက်နေရင်လည်းအမြဝေလို့မရဘူးတဲ့ဒီလိုဆိုလို့တယ်ဒါဖြင့် तू က အကုသိုလ်ကံနေလုံးဒီအတွက်ကြောင့်ဒေဒီချမ်းမဲမှာပြိတ္တာဖြစ်သွားတယ်ပြိတ္တာဆိုတာတဆေတို့တရားတို့ပဲပြောပါစို့เนาะအိမ်နာနေခြင်းမှာပြိတ္တာဖြစ်ပြီးပစ္စည်းဆွဲလို့ပဲဖြစ်စေမိသားစုပေါ်ဆွဲမဲ့လို့ဖြစ်စေလူတွေကဒါကိုမကြွမလို့ဖူးလို့ပြောတယ်ကိုယ်လည်းကြွတလားဆိုဘယ်ကြွမှာလဲเนาะတန်တရားဟုတ်ကမလို့သေးတယ်များမကြွသူတွေကြီးပဲအကုန်လုံးသို့တော့တဆေဖြစ်မှာမကြွဘူးလို့ထင်နေကြ အဲ့ဒါလိုပြိတ္တာဘဝရောက်နေတဲ့ပုဂ္ဂိုလ်ကြလို့ရှိရင်တဲ့ပြိတ္တာဘဝမှာသူ့အကျိုးပေးသမျှနဲ့ဘဝယက်တီတာကတခုတဲ့ဒီဘဝကဆွေတွေမျိုးတွေကကုသိုလ်ကောင်းမှုလုပ်ပြီးတော့အမြတမ်းပေးဝေလို့ရှိရင်လေဒီဘဝကကုသိုလ်ကောင်းမှုကိုအမိပြုပြီးတော့သူဘဝကိုယက်တီနိုင်တယ်တဲ့သူ့ကြတော့ဘဝယက်တီဖို့လမ်းကြောင်းနှစ်ခုရှိတယ်နော်သူကံအကျိုးပေးနဲ့ယက်တီတာကတခု ဒီဘဝကကုသိုလ်ကောင်းမှုကိုဒီဘဝကဆွေတွေမျိုးတွေကအမြဝေတဲ့ခါမှာတာဓုခေါ်လိုက်လို့ရတဲ့အကျိုးတရားကိုလည်းပဲမှီပြီးတော့ယက်တည်နိုင်တယ်လို့ဒီလိုပြောတာအဲ့ဒါကိုပဲဂတိ၅ပါးလို့ခေါ်တယ်အညံဆုံးကြောက်စရာကောင်းဆုံးကနေရရာဂတိပြီးတဲ့ခါဒိဋ္ဌိသန္တာဂတိနောက်ပြီးတော့ပေတဂတိနောက်ပြီးမနုဿဂတိနောက်ဒေဝဂတိ လူတွေရဲ့တမလွန်ဘဝသွားတဲ့အခါမှာသွားရလမ်းကြောင်းကြီး၅ဆွဲရှိတယ်အဲ့ဒီလမ်းကြောင်းကြီး၅ဆွဲထဲမှာ၃ဆွဲကတော့ဒုစရိုက်တေကြောင့်ရောက်သွားတာငရဲတရိစ္ဆာန်ပြိတ္တာဆိုတာဒုစရိုက်ကြောင့်ရောက်သွားတာလူပုံနတ်ပုံဆိုတဲ့ဒီဂတိနှစ်ခုကတော့ဒုစရိုက်ကြောင့်ရောက်တာလို့ဒီလိုမှတ်အဲ့လိုရောက်သွားတဲ့ထဲမှာပေတဂတိရောက်တဲ့ပုဂ္ဂိုလ်တဦးတည်းကိုသာလဲ တယ်မလွန်ဘဝရောက်သွားတဲ့ပုဂ္ဂိုလ်တဦးတည်းကိုသာလဲဒီဘဝကကုသိုလ်ကောင်းမှုလုပ်ပြီးမြတ်တမ်းပေးဝေရင်အကျိုးရှိနိုင်တယ်လို့ဒီလိုဟောတယ်နော်အဲ့ဒီပုံနာကြီးကိုအဲ့ဒီလိုရှင်းပြီးတော့ဟောလိုက်တဲ့အခါကျတော့ပုံနာကြီးကထပ်မေးတယ်အရှင်ဖရာတဲ့တပည့်တော်တို့ရည်စူးတဲ့ပုဂ္ဂိုလ်ကတဲ့အဲ့ဒီပြိတ္တာဘုံကိုမရှိဘူးပြိတ္တာဘုံမှာမဖြစ်ဘူးဆိုလို့ရှိရင် တပည့်တော်တို့ရည်စူးပြီးတော့အမြတမ်းပေးဝေလိုက်တဲ့ကုသိုလ်ဘသူရသွားတော့တဲ့ဒါလည်းစဉ်းစားစကွဲကောင်းတဲ့မေကုံလေးတစ်ခုပဲအဲ့တော့မြတ်စွာဘုရားဖြေတာကအေးသူမရဘူးဆိုလို့ရှိရင်ကိုယ်ရည်ညွန့်တဲ့ပုဂ္ဂိုလ်မရဘူးဆိုလို့ရှိရင်ဆွေဟောင်းမျိုးဟောင်းဘိုးဟောင်းဘွားဟောင်းတွေရှိတာပေါ့တဲ့အဲ့ဒီဆွေတွေမျိုးတွေကရတာပဲကိုကသာမေ့ခြင်းမေ့နေမှာဆွေမျိုးတွေဆိုတာမေ့ခြင်းမှာမေ
เมรอจีอ่ะเป็ดดามาจีဖြစ်တယ်เป็ดดามาจีဖြစ်တော့အာကိုရလိုက်ရှာတဲ့ခါရှင်သာရိပုတ္တရာတွေ့တယ်အော်ဒါငါသားကြီးပဲဆိုပြီးတော့အကူကြီးလာတောင်းတယ်ရှင်သာရိပုတ္တရာမထေရကဝါကြောင့်လေးဆောက်လို့ဆုံးလေးခံပြီးတော့တန်ခါကိုယေရှုလှူဒန်းပြီးတော့အဲ့ဒီเป็ดดามาจีကိုမျှဝေလိုက်တဲ့အခါမှာအော်နေဇာဘုံမိမ္မာကြီးလည်းရသွားတယ်စားစရာနတ်ဩဇာတွေလည်းရသွား ကျိုးရှိသွားတာเนาะဒီလိုပုံဝတ္ထုတွေကိုသိကြလို့ရှင်เนาะပေတဝတ္ထုတို့ဝိမာနဝတ္ထုတို့ဖတ်မယ်ဆိုရင်အများကြီးပဲစာပေကျမ်းဂန်အရသုံးမဟုတ်လို့ရှင်လဲမြန်မာနိုင်ငံမှာလည်းပဲအတွေ့အကြုံရေးထားတဲ့ဝတ္ထုမျိုးတွေလည်းရှိတာအများတန်းပေးဝေလိုက်လို့ရှင်ရတယ်ကုသိုလ်ကောင်းမှုရပြီတော့ အဲ့ဒီမှာပုံနာကြီးကမေးတဲ့အခါမြတ်စွာဘုရားကအေးကိုယေရှုတဲ့ဆွေမျိုးသားချင်းကဓမ္မလွန်ဘုရားပြိဋ္ဌာဘုံမှာမရှိဘူးဆိုရင်ရှိတဲ့ဆွေမျိုးတွေရတာဘောလို့ဆိုတော့ပုံနာကြီးကထပ်မေးတယ်အရှင်ဘုရားတဲ့တပည့်တော်တို့ယေရှုတဲ့ပုဂ္ဂိုလ်လည်းမရှိဘူးတခြားဆွေမျိုးသားချင်းတွေလည်းမရှိဘူးဆိုရင်ကောတဲ့ဘယ်သူရမှာလဲဆိုတော့
ยะสอบยากตันตยาจี้สรแต่ละจานน่ะกูสวยမျိုးนี่ไม่ใช่ได้ปฏิฐาบงสรแปลว่าไม่ใช่နိုင်ဘူးတဲ့ဒါဟုတ်ကဲ့လားပြည်ပြည်တာမင်းကြီးတောင်းပါပဲဟိုကကုသနာမြတ်စွာဘုရားလက်ထက်အဝိပဿနာမြတ်စွာဘုရားလက်ထက်ကဆွေတွေမျိုးတွေပြည်ထာဘုံရောက်လာနေရှိတာအတိတ်ဘဝဆွေမျိုးတွေ ကဘာချပြီးတော့ဆွေတွေမျိုးတွေကပြိတ္တာဘဝရောက်နေကြတာရှိတယ်အဲ့ဒါကြောင့်မို့လို့ဆွေတွေမျိုးတွေကကိုယ်ဆွေမျိုးအမြတ်တမ်းပေးဝေမှာကိုစောင့်စားပြီးတော့နေကြတယ်အမြတ်တမ်းပေးဝေလိုက်ရင်ဝမ်းမြောက်မှုပေါ်သာဓုခေါ်လိုက်တာနဲ့တပြိုင်နက်သူတို့ရဲ့ဘဝအခြေအနေတွေဟာချက်ချင်းတိုးတက်ပြောင်းလဲသွားနိုင်တယ်တဲ့ဘယ်သူကြောင့်ပြောင်းလဲတာတော့ကုသိုလ်ကြောင့်ပြောင်းလဲတာနော် တခြားเจ้าညောင်ပြောင်းတာမဟုတ်ဘူးသူတို့တဏ္ဍာမှာဖြစ်တဲ့ကုသိုလ်ကြောင့်ပြောင်းလဲတာဒါနဲ့ပတ်သက်ပြီးတခုမှတ်ဆရာလေးတခုပြောအောင်ကုသိုလ်ဟာအဓိကကြတယ်ဆိုတဲ့အကြောင်းနဲ့ပတ်သက်ပြီးဘုန်းကြီးတို့တွေအားလုံးသိကြတယ်အားလုံးတရားနာပရိသတ်တွေကြားဘူးတယ်ဘဝတုတပ္ပမင်္ဂလာရခန္တုတပ္ပဒေဝတာဆိုတဲ့ခါထားတွေထဲမှာတပ္ပဗုဒ္ဓ อนุภาเวนะตราทุกขิบวรตุติဆိုတဲ့စကားရမှာတပ္ပဗုဒ္ဓ అనుభవ เวนะအလုံးစုံသောဘုရားရှင်တို့၏အစွမ်းတကူတကူတေသောအနုဘောကြောင့်လို့ဒီလိုဘာသာပြန်လေးရှိကြတယ်ဘုရားရဲ့တကူကြောင့်ချမ်းသာတယ်လို့ဒီလိုပြောတော့လူတွေဟာတကူကိုအားကိုးကြဟုတ်တယ်မလားအစွမ်းတကူရှိတဲ့ပုဂ္ဂိုလ်ဆိုအားကိုးတယ်ချမ်းသာလိမ့်နှုန်း တကယ်ကတော့ဖရာတကိုးကြောင့်ချမ်းသာတာမဟုတ်ဘူးဘာသာပြန်တဲ့အခါမှာတကယ်ပြန်ရမှာကဘာတုံးဆိုရင်အလုံးစုံသောဖရာသခင်ကိုရောမြတ်တို့ကိုရှစ်ခိုးပူဇော်ရတဲ့ကုသိုလ်ကောင်းမှုရဲ့အစွမ်းတကိုးကြောင့်လို့ဒီလိုပြန်ဖရာကိုရှစ်ခိုးဖရာကိုကြည်ညိုတဲ့ကုသိုလ်စိတ်ရဲ့ကုသိုလ်စိတ်ကမှာတကယ်တကိုးဟုတ်ကဲ့လားကုသဏ္ဍမှာဖရာကိုအာယုံပြုတ်ပြီးတော့ဖြစ်ပေါ်လာတဲ့ กุตุตนะมาพระองค์อายุปุ๊บปิ๊ดဖြစ်ပေါ်လာတဲ့กุตุเตยากะมาတကယ်အစွမ်းတကူထက်တာတဲ့အဲ့ဒီအစွမ်းတကူကြောင့်ချမ်းသာကြပါစေဆိုမှပုံမှန်ကန်တယ်မြတ်စွာဘုရားကမရမဟုတ်ဘူးကိုလုံးတဲ့ကုသိုလ်ကမရအဲ့ဒါကြောင့်မို့လို့กุตุตนะมากุตุဖြစ်အောင조사ရမယ်အဲ့ဒီလိုမသိလို့ရှင်လူတွေကဘာဖြစ်ဖရာကိုးွယ်တာတောင်မှပဲလက်ကောင်းတဲ့ဖရာမှာကိုးွယ်နော် ละก้าวเนี่ยพระโกก็พระก็ละก้าวมาไม่รู้กูลุเตกุตุกังก็มาละก้าวมาเนาะกุตุกังกูอุฏิเจไม่ท้าเว้เนี่ยยุทธุรต่อไปแล้วอุฏิเจท้าแล้วရှင်ดาหมั่นกันมุไม่ใช่กูหมั่นกันมุไม่ใช่กูตุเยอสวนตโกก็ตาเลยหมั่นกันเลยลูกดิโลเปียวยัสสะพระโกไรงก็เลยเว้ปุญญังภิกขุเวมาบายยัตถะ ทุกขเตตันนิพพานยิฏฐิตันปัญญานิฉันตาจึงกุตุไม่จ้องเนะเตกุตุเมียๆลูกกุตุเมียมาฉันตาเมเปียวเดเนาะดิโลฮ้อทาละเอ้ดังจังมุลุคุณน่ะกะตะมโนบัวเปียงตั้วเดปกโกเลยเวดีกะกุตุกองมุลุบิอะญะเวเดโซราดีกะกุตุจ้องตรุฉันตาทุกขยาตั้วเดโซเรเนียมาสัสสะมุชีดาโกดาเปียวละ ဒီကအမြဝေရတန်းတယ်သူတို့ကတာရုမခေါ်ဘူးဆိုရင်မရဘူးအဲ့တော့တာရုခေါ်လိုက်တာလည်းပဲပုံညာကရိယာဝတ္ထု10မျိုးထဲမှာတာရုခေါ်တာကုသိုလ်တစ်ခုဟုတ်ကဲ့လားပုံညာကရိယာ10ခုပုံညာကရိယာဝတ္ထု10မျိုးရှိတယ်ပြုလုပ်တဲ့ပြုလုပ်ထိုက်တဲ့ကုသိုလ်ချမ်းသာဒုက္ခရဲ့တရားဖြစ်လို့ဝတ္ထုချမ်းသာဒုက္ခရဲ့အကြောင်းတရားဖြစ်လို့ဝတ္ထုဖြစ်ပြီးတော့လုံးတဲ့လုံးထိုက်တဲ့ကုသိုလ်10မျို
Eri daru kore kudu chao. Jaita bong yao ni de bogoriya. Kudu kamu chure ku kansa ja ra lu tilo maya. No? Again, daru mkona musu in duro maya wu. Era jamulam yaswa ya apshe de. Jaita bong ma kusu miyota jene kene. Nia sura machine ma wu de. Shinima Bare. Tabi Melu, the Kerole,
ลูกดูโกไรเจ้าเจสุรีมีอายาบาลเลยลูกที่ลูกขอปิดดูโกไรก็มีอายาเลยลูกเปล่าส่วนโยต้าจึงก็ยิสุบีรับจูรับพิพิโกกุดูโกไรกุดูยาบุลูกทำไปพิพิปิลูกเด็กปกัวรอเจ้าเจสุรียาบิดาไปแต่ช่วงเทนเนติกามุกะอเมย์ด้วยลูกเด็กเพย์ด้วยลูกเด็กกูด้วยมาบ่าวลูกที่ลูกเทงอันเทนเลย มาบุกุดูกามุลลุลุสิปัตุอุตเวเปยิสุยิสุปัตมายาตุกะโกเวปัตมายาตุกะโกเวเอริยานาเรกุดูกุมะแต่เพื่อต่างกันตารุขอนัยมีสมัตุโรยาเรตารุมขอนัยมุสุมียาบุลุที่ลุมะอีกามีเนื้อสัตว์ยังกะลูดูดันดูกุดูกามุพิวดูโกเรงกะที่กุดูเยจูริกุขันซายาเรสโร ปุณณ์นั่นยังวันตาละเสียงพี่อ่ะเอลูสโลสิมาเช่นไหนเนี่ยเนี่ยมาเลยเว้เสียงพี่อ่ะจู่ขันใจอะไรลูสโลราลาจะหูถ้าบ่อเลยยังสับยาเสียงพี่อ่ะเลยสบายใจเลยลูเดียวฮะดูเสียงลงงานนี่ลูเดดูเสียงดีจังตีตัวเลยข้ามาเส้นตัวพี่เลยตัวตัวตัวมันได้เก่งอ่ะดูเสียงดีลูบีเมลูลูมูดามูวาดนาปาลูเลยแต่จะว่า ตัวดูเสียยังลุลุเส้นพี่เด้แต่ได้สามวันยาวตัวเลยลูกเกดีตั้งเกดีด้วยเจ้าอ๋อเส้นยูโรสวีโรข้างงานนั่นนะแม่ตัวอากาอายันเนี่ยโมเนี่ยจุยจุยดามุยดารีเนี่ยเชื่อชอบไปแม่ลูเนี่ยไม่ใช่เหรอใช่เด้เส้นไปแม่ลูอันนี้ใจเนี่ยเนี่ยเรื่องสิงห์สีเด้เนาะอันนี้ได้ไหมคุยเรื่อง สิ่งนี้เนี่ยเรื่องคุยไม่ใช่หรอสิ่งนี้คุกเกิลมาคุยกับมอรามยันเนี่ยการยืนสีลูกหัวมาดูไอเดียเนี่ยยืนเอ๋ลูกเอาไปคุยซะทำมาไปสเปเชียลทั่วโลกทั้งเรื่องคุยซะช่วยอ่ะแต่ช่วงนี้เจ้าก็เป็นเล่าหนูอาตาเป็นเล่าเนี่ยลูเรียดออกมาตัวตาเนี่ยเช่นเดียร์เอ็ดอาตานาสิเกเรคุยลูกเยอะแต่ถ้าไม่สิเกเรคุยจะรู้ไม่บ่นนั่นดีไม่บ่นนั่นเนี่ยจะรู้เนี่ยปีนี้จ้า แต่ได้สามว่ายาวดอมะแต่นักดูด้วยจู่ๆขันซ่าเดลุกยังสับยาฮอร์นะลูดูฮะมะก้าวเนี่ยบอกว่ายาวตัวโอ้ลูเรบุกุฮะแต่ได้สามพี่องค์กงยูชันดารียาเดลุกจอระชันดารีลุกจอระทั่วทุกเวลูเรบุกุฮะลูบีสโลชินทั่วลูเรจู่ฮะพี่เลียบัวมาไล่บิดอจูเป้ไหม ฐานะกามุเราเดตุสไรเดียรีจันทงสาวดีตุสไรจันทงสาวดีดีด้วยเจ้าลูบีเยาเดฐานะกามุเรนลูกเฮดีด้วยเจ้าลูบงลูบัวมาลูชันนาเดียวพิเศษตุสไรเราดีด้วยเจ้าลูพิเศษสโลรากะตีลาเจ้าลูพิเศษเนาะตีลาเจ้าลูบัวเยาเดฐานะเจ้าลูชันนาพิเศษทั่วทุกเวตุสไรเดียรีก็จันทงเฮดีด้วยเจ้า นับเยี่ยวเดฐานะกามุจังนับสิ่งใดฉันนาตุนยันเนี่ยมันถูกเอาฉันนาเลยอ๋อที่จูดีฮะแต่จะมุลุตัวจูดเนี่ยตัวเวฐานะกามุเราเดบุกัวได้สามเชลเลยกามุฉันนาดีขันใจอะไรลูกเชลเลยเวกามุฉันนาดีขันใจอะไรนับเชลเลยกามุฉันนาดีขันใจอะไรแต่จะมุฐานะกามุพิโลเดบุกัวเปรอมาจูเมะเป็นผู้ลูกยันสบยาขอ เอลูขอไล่เดียข้าจะรำมาขนาดเสรีมิวรีก็ยิ้มสูบีรอฐานะก้ามุพิวราเสรีมิวรีจวดตาพิวเดลูไม่ยาวุลุเทนเนเรปงนาจิยาเสียมียาวันตาเสียเวดิลุสโอยฐานะรีตีลูเดนนาบอเดลูเดนเนลูเดนนาบอลูเดนดันเนเนพิเลียบัวมาเบวัวยาวยาวเนาะฉันยันตาดันเนียเรสุรอเอเมตามาตามุชิบาลาลุความยาววันตาพิจตัวเลย เอ้าสานุตอนนี้ตัวสุระเอ็งก็ตระหนี่เกี่ยมาชีวาเลยเอ้ยยามานั่งมาบูรณาวัดเวนตุโรสเองเป้าหนูฮะแต่เมื่อวานก็สวยมือเลยเย่ยิ่งกูดูไปหรอมันก็เนี่ยนิลันเนี่ยเส้นสายบีทุสวยมือเลยเอ็งก็เลยนิสัยเอาแต่นิลีมากูดูกามุเรลูไปหรอมีอาดัมไปเวไปหรอนิจาระ ทุ่มยาดำไปวิ่งเร็วมันกันเนี่ยเราจะคุ้มใจเด้พระเจ้ามันกันเลยเลยสโลชิ
Mimi Luanji Loyum Yamaka Tikudu Kambu, Swedish Yuriga, this is Wamyo Numo, Taru Kome Solution, Turuboa Liria, Dodebido, Kamon Daja Mapsipare. Dibuaga saw Uli Lobido, Lula, Duroma, Hubema, Pome Mandi Yare. Dibuaga Sasa, Lubido, Yawi Lalusin, Hubuama, Hubema, Damanoboa, Swimurima, Sasa Ari Yare. A woke lady, Ludambido. I'm now with Duroma, now what Danzari, Yare, Diwaga, Lulaide, Gudu Gamu, Chechen, Durobuama, Jubide, Chechen, Lusura, Plauti, Chechen, Suram, Yasavia, Ubama, Nayan, Sinjatara, Shit. Only me Udagan, Wotan, Yatane, Nam, Pawodati, Ewa mewa, Idote, Nam, Bidana, Ubagabadi. Gomi mo, you are Charlie, Moyiriha. Neya Yago, Dalahosi sent to Aramola. E. Eralube, Divuaga Nebido. A mialo, Pelaita Nedevine, Go Gudu Gamuru, mialo, Pelaita Nedevine, Hua Boguma, the car, a few years on the Yadware, Chechenya, signed them low. Hogger. Now over my dekuga, Yatawari waha pura, prepur indi tagra, Ewa mewa, idotinam, Pedana ubagavati. Yachon e idea. Yiriga, Pego, see when the lesson, Pinlereo, see when. Yiriha, Pinlere, see when the other Lube, Tibuaga, Lulite, Gudu Kamuriha. Mibido yinyon de Boguri, Pawareo, see when the other look to look your. No? Eh, Dajamolo. Damalon Buaga, swim yuri, a yeo, Sinsame, so ye. Terenza Rema, a long terra, a leve coat, safe she tell you, Madaba, Duro de Pama, Jovisibu, no? Then I do a bit of banning a lady, Chara leve, go safe she tell you, Madaba, Duro de Pama, Joyama, Mahobu. Chita de Sasa lady, Dwa Chatara, leve, Duro de Joyama, Mahobu. Duro de Gay Joyada. Kudu Kamu, Lopi de Kama, Duro, Nya Dan Biwi Chenga Dalin, Duro de Kanyo Chanda Yanine, Sure Mangane, the Diarigo Yabido Damalamwa Yoni de Damalamwaga, Swim Yuri, a Yegu, Senza Bido, a Joshi de a Logo, Lofo, Emedama, Yejibare, Sure, a Jango Damalamwaga, Swim Yumia, a Ye Sure, Diadi the Napshe, Shinlin Hoja Jemshibare, Dajamu, Diachek, and Duros and Breda, Baudi. Damalon Boaga, swim yuri, a yego, send lame swing. Kudu Kamu, low beetle, mia dam, bewe jenny darling, mangano, nilam chede, look. This she beetle, choza, atom, nine jab, vase, gondadi.